గద్దరన్నతో పాటలు పాడిన కళాకారుడు సింగర్ సాంబన్న మనతో ఉన్నారు. గద్దరన్నతో ఉన్న అనుబంధం తెలుసుకుందాం. అన్న నమస్తే. అక్క నమస్తే అన్న. ఇట్లా అన్నతో మీకు ఉన్న అనుబంధం? అన్నతోటి చాలా అనుబంధం ఉన్నది అక్క. అన్న ఒకప్పుడు మిలిటరీ అని మిలిటరీ కవాతు చేసేది. అప్పుడు గద్దరన్న ఒక పాట రాసిండు నా అక్క. ఏ పాట అంటే లాల్ సలాం లాల్ సలాం లాల్ సలాల్ సలాం లాల్ సలాల్ సలాం లాల్ సలాం లాల్ సలాం లాల్ సలాల్ సలాం. చదువంటే ఉద్యమమని, ఉద్యమమే జీవితమని, ఉద్యమమే జీవితమని, ఉన్నత విద్యను వదలి ఉన్నత శిఖరాలకెదిగి, ఉన్నత శిఖరాలకెది దోపిడిపై దండెత్తి విప్లవాల పాట నడిసి, విప్లవాట పాట సురపనేన జనార్దన అందుకో లాల్ సలాం లాల్ సలాం లాల్ సలాం లాల్ సలాల్ సలాం లాల్ సలాల్ సలాం లాల్ సలాం లాల్ సలాం లాల్ సలాల్ సలాం. అప్పుడు ఆ కవాతు శబ్దమిని గద్దరన్న అద్భుతమైన పాట రాసిండు. అది లాల్ సలాం అని. ఎందుకంటే జానపదం ప్రజలకు మేము పోయినప్పుడు వాళ్ళు జానపదాలు పాడుకుంటారు అక్క. బిందెయితే ఉన్నది కానీ బిందెకు దక్కనాడు లేడు, లేడమ్మా లేడమ్మాలో దీని కన్నల్లోన సూరన్న లేఖలున్నాయో, దీని బంధు మీద బంగారీ బాలుడున్నాడో. బిందెయితే ఉన్నది కానీ బిందెకు దక్కనాదుడు లేడు, లేడమ్మా లేడమ్మాలో దీని కన్నుల్లోన సూరన్న లేఖలున్నాయో, దీని పాదం మీద బంగారీ బాలుడున్నాడో. అక్కడ జానపదం మేము తీసుకొని ఆ ఊళ్ళో ఉన్నప్పుడు పీడీలు చేసి అక్కలు ఉండక మొగొల్లానో లల్లా బీడీలై కాలిపోయే, మొగొల్లానో లల్లా బీడీలై కాలిపోయే, ఆడోళ్ళము బాబు బీడీలు చేసే కూలొల్లము బాబు, మొగొల్లానో లల్లా బీడీలై కాలిపోయే, ఆడోళ్ళము బాబు బీడీలు చేసే కూలొల్లము బాబు. బతికేమో బందీ కానా ఇల్లేమో జైలు కానా, బతికేమో బందీ కానా ఇల్లేమో జైలు కానా, ఇంటున్న మొగోళ్ళంతా మా మీద పెత్తందాలే, ఇంటున్న మొగోళ్ళంతా మా మీద పెత్తందాలే, బీడైలి కాలిపోతాము మా బాబు బీడీలై కాలిపోతాము మా బాబు, మొగోళ్ళనోళ్ళం బీడీలై కాలిపోయే, ఆడోళ్ళము బాబు బీడీలు చేసే కూలొల్లము బాబు. ఇట్లా ప్రజల దగ్గర తీసుకుని ప్రజల మీద పాట పాడిన చరిత్ర కూడా గద్దరన్నకు ఉంటుంది. మేము అనంతపురం ప్రయాణం చేస్తున్నాం అక్క. ఆ ప్రయాణం చేసే టైంలో బస్సులో మేము పోతున్నాం. బస్సులో పోతుంటే పత్తి నాడు నాటిలు, పత్తి చేనులు విత్తనాలు పెట్టిలు. అయితే ఆవులకు చదువు రాదు, రైతుకు చదువు రాదు, వాటికి మూతి కూడా ఒక ముంత కడతారు. కట్టి వాళ్ళు ఏం చేసేది ఇట్లా చాలుతో వేస్తే అప్పుడు ఆ రైతులు కూడా విత్తనాలు వేస్తే ఎటు చూసినా ఇట్లా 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 తిరుక్కుంటూ పోతుంటే ఎటు చూసినా చాలు ఒకటే సాలు ఉంటుంది. అప్పుడు చెప్పిండు, అరే తమ్మి వీళ్ళకు చదువు రాదురా, కానీ ఎద్దులురా వాటికి చదువు రాదు, కానీ ఎంత చక్కటి ఏ ఇంజనీర్ అయితే వేస్తారన్నప్పుడు అప్పుడు భూమికి పచ్చని రంగేసినట్లో అమ్మలారా పైరు పచ్చని సేను ఓలమ్మలాలో అమ్మలారా, పురుగు మందే రైతుకు పెరుగన్నమాయే అమ్మలారా, పురుగు మందు రైతుకు పెరుగన్నమాయే. ఆ రైతులను చైతన్యం చేయాలని తమ్మని మాకు నేర్పించిన చరిత్ర గద్దరన్నకున్నది. అప్పుడు హోలీ పండుగ వస్తూ ఉంటుంది అక్క. హోలీ పండుగ వచ్చినప్పుడు హోలీల రంగవోలి సెమ్మకేలిల్ల ఓలి, హోలీల రంగవోలి సెమ్మకేలిల్ల జోలి, కుట్ట తిరిగినాము ఓలి సెమ్మకేలిల్ల జోలి, గుంగు పువ్వు తెచ్చినాము ఓలి సెమ్మకేలిల్ల చల్ రోట్లేసి దంచినాము. ఆ రోట్లేసి దంచి ఆ నీళ్ళని తీసుకుపోయి చిత్తుకుంటూ హోలీ పాటలు అప్పుడు రాసినప్పుడు గద్దరన్న ఏడబుట్టి ఏడబెరిగే ఏడుకొచ్చి ఏడ తెచ్చే, ఎవరి కొరకు వచ్చినారు ఎవరి కొరకు చచ్చినారు, ఏ తల్లి బిడ్డలమ్మ ఓలి సెమ్మకేలిల్ల ఓలి, కూలి
తల్లి బిడ్డలమ్మ ఓలి హోంకేలిల్ల ఓలి హోలీ ఒలిల రంగబోలి సెమ్మకేలిల్ల ఓలి పట్టణంలో పుట్టినారు పెద్ద పెద్ద చదివినారు పట్టణంలో పుట్టినారు పెద్ద చదువు చదివినారు పల్లె పల్లె తిరిగినారు మా పల్లెకొచ్చినారు పల్లె పల్లె తిరిగినారు మా పల్లెకొచ్చినారు గంజి గడగ దాగినారు గట్టు మీద పన్నారు. అలాంటి గొప్ప గొప్ప పాటలు రాసిన మహనీయుడు గద్దరన్నకు ఎన్ని జన్మలెత్తినా నేను రుణం చేసుకోను. జై గద్దరన్న.